출근길 1분. 오늘은 다시 한번 잠깐 눈 감기 명상을 해봅니다. 지금 아주 잠깐만 눈을 감아보세요. 20초면 충분합니다. 잘하려 하지 않아도 괜찮고 아무 생각이 없어도 괜찮습니다. 숨이 들어오고 나가는 걸 느끼며 이 20초에만 머물러 봅니다. 세상은 계속 움직이지만 지금 이 순간만큼은 멈춰 있어도 괜찮아요. 눈을 감고 있는 동안 머리의 소음이 조금 잦아들고 마음이 제자리를 찾습니다. 이제 천천히 눈을 뜹니다. 정리된 상태로 하루를 다시 시작해 봅니다.